আসলে নিজেও অবাক অইযিবা যে সিলেটর ঈদর বাজারো অত মানুষ, ইটা অবিশ্বাস্যকর। কারণ গত 2 বছর আমরা ঈদো ইলা মানুষ দেখছি না, আজকে যেলা দেখলাম। প্রচুর মানুষ আর প্রচুর গাড়ি অইলো গি সিলেটর রাস্তাত, আপনারা দেখরা প্রচুর গাড়ি এবং মানুষও প্রচুর। আর ঈদর কেনাকাটা করার লাগি কিন্তু সব জমায়েত অইছইন, আপনারা দেখউক্কা। অবাক লাগে, রাইত প্রায় 11টার উপরে বাজে, এখনো কিন্তু ভিড় আর ভিড়, মানুষর ভিড়, শুধু মানুষর ভিড়। আর লাল নীল বাতিয়ে ভরপুর সিলেট। ঈদর কেনাকাটা চলে, ঈদর নতুন জামা কিনবা, এর লাগি। প্রত্যেকটা মার্কেটো, জিন্দাবাজার থাকি একদম, মানে আলহামরা থাকি শুরু করিয়া একদম বন্দর পর্যন্ত যত মার্কেট আছে, ওরকম অবস্থা। আপনারা দেখউক্কা যে ভিড় আর ভিড়। অবস্থা খুবই ভয়াবহ। আস্তা জিন্দাবাজার জুড়িয়া মানুষ আর মানুষ। সিলেট ইবার অত বাজার, আটার অবস্থা নাই, আটটা যে আটার কোনো রাস্তা নাই। আপনারা দেখউক্কা একবারে জিন্দাবাজার পয়েন্ট থাকি লাগাইয়া একবারে হোল সাইড পর্যন্ত দেখাইলাম। দেখেন। আর রাসেল ভাই, আমার অসংখ্য ধন্যবাদ, ভালা আছি ভাই। যারা আছইন, আমরার এই ভিডিওটা শেয়ার করি সবরে দেখার সুযোগ করিয়া দেউক্কা, কারণ মার্কেটো গিয়া আটার অবস্থা নাই, খোলা অবস্থা চলে মার্কেটো। তারপরেও আমরা বিভিন্ন মার্কেট থাকি ভিডিও দিরাম আপনারারে, আপনারা দেখছইন সিলেটর প্রায় সব মার্কেটো আমরা, সব মার্কেট থাকি আপনারারে ভিডিও দিছি, সুনামগঞ্জ থাকি ভিডিও দিছি। আগামীকালকে আমরা চিন্তা করমু অন্য কোনো জায়গা থাকি আপনারারে দেওয়া যায় নি। এমডি তারেক, রাসেল ভাই, অসংখ্য ধন্যবাদ। শেয়ার করউক্কা, লগে থাকউক্কা। কমেন্ট কররা যারা, মিমি, ধন্যবাদ। এবং নাজ UK blog, thank you ভাই। কত মানুষ আপনারা দেখউক্কা সিলেট আজকে। রাইত প্রায় 12টার কাছাকাছি অই যার, এরপরেও কিন্তু মানুষর কমতি নাই। আমরা যে একটা মার্কেটো গিয়া ভিডিও করতাম, হামানির কোনো কুদরতও নাই। ওলা অবস্থা, ক্যামেরা ধরার মানে সুযোগ নাই। তারপরেও আমরা দেওয়ার চেষ্টা করি প্রত্যেকটা মার্কেট থাকি। আমরা আজকে দিনও দিছি আপনারারে হাসান মার্কেট। আজকের দিনও কিছু কাস্টমার কম আছিল, গরম বেশি আছিল, কাস্টমার কম আছিল। আমরা ভাবছিলাম বা ব্যবসায়ী অকলে কইছইন রাত্রে কাস্টমার অইবা, ঠিকও আমরা দেখিয়ার রাত্রে কাস্টমার আর কাস্টমার। আমরা সামনের কাইল চিন্তা করমু আপনারারে অন্য কোনো জায়গা থাকি, অন্য কোনো এলাকা থাকি কোনো শপিং নিয়া কোনো ভিডিও দেওয়া যায় কিনা। তবে চিন্তা ভাবনা আছে আমরা বিয়ানীবাজার থাকি কালকে ভিডিও দিতাম পারি, যদি আল্লাহ তাআলার হুকুম হয়। তাইলে বিয়ানীবাজার কালকে যাইতাম আশা করছি, বিয়ানীবাজার থাকি আপনারারে মার্কেটো ভিডিও দিতাম। এর আগে আমরা সুনামগঞ্জর ভিডিও দিছি, ছাতকর ভিডিও দিছি, সিলেটর ভিডিও দিছি। সিলেট, রিদওয়ান আহমেদ, সিলেট, thank you. দেখউক্কা সিলেটর মানুষ কিভাবে মানে ঈদরে বরণ কররা। আমরা আজকের এই দৃশ্যটা আপনারার কাছে আমরা তুলিয়া দিলাম। দেখরা নি, পুরা জিন্দাবাজার দেখউক্কা, এন থাকি আমরা পুরা জিন্দাবাজার আপনারারে দেখাইতাম পারবো। আমরা লতিফ সেন্টারের সামনে আছি, লতিফ সেন্টারের সামনে থেকে আমরা এটা দিলাম আপনাদের। দেখরা নি, গাড়ি আর মানুষ, মানুষ আর মানুষ, গাড়ি আর মানুষ। ইবার এত বাজার অর সিলেট, ইটা চিন্তা করার বাইরে। মানে ব্যবসায়ী অকলে যেরা চাইছলা যে আসলে ইবার মার্কেট অইবো, দেখউক্কা এখানো জাম লাগি গেছে, আপনারা দেখউক্কা, অবাক অইযিবা আপনারা। এই যে দেখরা নি, মহিলা পুরুষ সহ সব এখানো ডাইলে চাউলে খিচুড়ি অইগেছে। দেখরা নি, ও দেখউক্কা, দেখলেউ আপনারা বুঝতা পারবা যে কিলা খিচুড়ি অইছে। ও দেখউক্কা, আটার জাগা নাই, ওলা অবস্থা। দেখরা নি? আমরা ওটাও কইমু, যারা আমরার ভিডিও দেখরা, আপনারা আত্মীয় স্বজন যারা মার্কেটো আইবা, তারারে কইবা যে একটু তারা খেয়াল রাখতা, নিজের money bag, vanity bag, mobile এগুলা খেয়াল রাখতা, কারণ ই সময় অউ ঝামেলা থাকি বহুতটা চুরি অই যায়। আপনারা সতর্ক রাখবা, ই বিষয়গুলা খেয়াল রাখবা। সবরে কইয়া দিবা, money bag, mobile এগুলা খেয়াল রাখার লাগি। অউ দেখউক্কা, ই আটার মাঝে কে কেমনেদি পকেট হাত হারাইবো কইতা পারবা নি, যদি খেয়াল না থাকে। অউ দেখউক্কা। মানে পুরা রাস্তা জুড়েউ জাম আছে, অউ দেখউক্কা। দেখরা নি? রিদওয়ান, nice Sylhet, thank you. Naz UK blog, thank you ভাই। আপনারা দেখউক্কা, আপনারা সতর্ক করি দিবা আপনারা আত্মীয় স্বজনরে। যারা সিলেট আইবা, তারারে কইবা যে তারা যেন তারা সতর্ক থাকইন, তারার money bag, vanity bag, mobile এগুলা যেন তারা খেয়াল রাখইন, বুঝছইন নি? আমি ভাই নায়, আমি বইন। ও, নাজ UK blog, thank you. নাজ আফা, অসংখ্য ধন্যবাদ আপনারে ক্লিয়ার করার লাগি। রিদওয়ান, দেখরা নি সিলেটর, আমরা পুরা সিলেটর মূল জায়গাটা দেখানির চেষ্টা করি। যাই হোক, আমি তো আর বুঝতাম পারলাম না, নাজ উদ্দিন না নাজ বেগম না নাজ আক্তার, অখন আপনে কওয়ায় আমি বুঝলাম যে আপনে বইন। অনকুল, আপনারা যারা আছইন শেয়ার করবা। আব্দুল চৌধুরী, আমরা আরও কিছু ভিডিও দিমু আপনারারে আজকে সিলেটর, আপনারা দেখবা মোটামুটি সিলেটর যে ঈদ নিয়া মানষর এত জ্যাম সিলেটে, এত জ্যাম, আপনারা দেখউক্কা, জ্যাম যারে কয়। ওকে ভাই, অনকুল ভাই, দিয়েন। Thank you. আপনারা যারা আছইন লগে থাকউক্কা আর উপভোগ করউক্কা আমরার সকল ভিডিও। সিলেটর ম্যাগাজিন টিভি থাকি আমরা সবসময় চেষ্টা করি আপনারারে বাস্তব ভিডিওগুলো তুলিয়া দেওয়ার লাগি। আমরার শহর, প্রাণের শহর সিলেট। সিলেট দেখিয়া আপনারা অবাক অইযিবা। আর যদি আমারে একটু সুযোগ দেইন, তাইলে আমি আরও কিছু দৃশ্য আপনারারে দেখাইতাম জিন্দাবাজার পয়েন্ট অবধি। দেখরা নি? মানুষ আর মানুষ, কারণ নিচে আটিয়া ভিডিও করার মতো কোনো ব্যবস্থা নাই। মানে আটিয়া যে করিয়া দেখাইমু, ইলা কোনো সুবিধা নাই, অলা অবস্থা, ধাক্কা আর ধাক্কা। ক্যামেরা লইয়া ধরিয়া আটা অসম্ভব অই গেছে। আজকে আমরার প্রাণের শহর সিলেটর কত মানুষ দেখউক্কা। আমরার প্রবাসী অকলে টেকা পয়সা দিছইন বলাইয়া আর মার্কেট চলের খেছিয়া। প্রবাসী ভাই বোন যারা আছইন, তারার লাগি কিন্তু আমরার ই ভিডিও বেশি অয়। আর রিদওয়ান জি, রাইট ভাইয়া, thank you. নাজাফা, thank you, thank you. Waiting for Dhaka, thank you. জি, অয় ভাই, দেখরাম খালি সিএনজি। অউ তো সিএনজির ভিতরে মানুষ আর মানুষ, আর রাস্তা বাদিও তো মানুষ, জানো নি? কারণ এত সিএনজি এই টাইমে সিলেট শহরো থাকে না। সিলেটর যত মার্কেট আছে, মার্কেট ডিফা লাগাই, বুঝছইন নি? আপনারা লগে থাকউক্কা, আমরা একটু হাইট করমু, লগে থাকবা কিন্তু, যাইবা না। আমরা সামনে যাইমু, আপনারারে একবারে মূল জিন্দাবাজার পয়েন্টর দৃশ্য দেখাইমু। যদিও এন থাকি দেখা যার, কিন্তু অনেক দূরই দেখা যার। আপনারা লগে থাকবা, শেয়ার করবা। একটু ওয়েট করতে অইবো, আমরা হাইট করিয়া যাইমু গি দ্রুত, দ্রুত গিয়া আমরা তুমি একটা উপর থাকি আপনারারে দেখাইমু আও দৃশ্য। বাংলাদেশর সব মানুষ সিলেট নায়, বাংলাদেশর সিলেট জেলার মানুষই সিলেট আছইন এবং সব ডিস্ট্রিক্টর কিছু কিছু মানুষ আছইন সিলেট, ইটা অবাস্তব কিচ্ছু নায়। আমরা আপনারারে দেখাইরাম অঙ্কুল ভাই। নাজাফা, কিতা খবর? আমার হক্কল সিলেটি, হ্যাঁ, আমরা হক্কল সিলেটি। Beautiful, thank you. লগে থাকউক্কা আর উপভোগ করউক্কা, আমরা যাই একটু নিচে দিয়া। আমরা একটু হাইড করমু, আপনারা মনে করবা না যে আমরা কাটি লিছি বা নেটে প্রবলেম করে। মিমি লিখছইন, "শুনছি সিলেট সিএনজি পুলিশ বাড়ি মারি ভাঙ্গিলায়।" না, সিএনজি ছাড়া সিলেটর মানুষ চলতে খুব কষ্ট হয়, আপনারা জানেন না হয়তো। সিএনজি মানুষর চলা নির্ভরশীল, সহজে যাওয়া যায়, চলাফেরা করা যায়। একদিন সিএনজি বন্ধ অইলে মানুষ হতাশাত পড়ি যায়, অলা অবস্থা। আর সিএনজি কত হাজার সিএনজি সিলেট আছে, এটা হিসাব ছাড়া। প্রত্যেকটা সিএনজি চলে এবং প্রত্যেকটা সিএনজি থাকি একটা পরিবার চলে। তো এবার লন্ডনি ভাইসাব অকলে বা প্রবাসর যে বিভিন্ন দেশর, আমেরিকা, সৌদি আরব, Dubai, Canada, France, Italy ইত্যাদি ইত্যাদি দেশ থাকি যে পাসওয়ার্ড দিছইন ফেসিয়া, অউ প্রমাণ অইলো গি অকটাউ যে বিদেশর টেকা আওয়ায় গিয়া বাংলাদেশর মার্কেট ফাটাফাটি জমছে। রেদওয়ান ভাই, লাভ সিলেট, thank you. Rasel ভাই, শাহজালাল ভিডিও চাই। অবশ্যই শাহজালালর ভিডিও দিমু, আমরা দিছিলাম কয়েকদিন আগে, আপনারা দেখছইন, দিমু ইনশাল্লাহ। আপনারা লগে থাকবা না। জি ভাইয়া, রাইট কইরা। হ্যাঁ, ইটা তো রাইটউ। আমরার সিলেট তো অইলো গি অনেক এখন মানে 2 নম্বর লন্ডন। তো সিলেটর টেকা এক অইতে কি, আমরা প্রবাসে যারা, আপনারা যারা আছইন, আপনারা পাসওয়ার্ড দিছইন করি কিন্তু ই মার্কেট জমছে না, জমতো না, বুঝছইন নি? আপনারার গেছে, আপনারার লাগি তো আমরা আজকে এই এত আনন্দ করতাম পাররাম, ইতরে রাঙ্গাইরাম, সব কররাম, ঠিক আছে না নি? আপনারা কষ্ট করি দেইন, পরিশ্রম করি দেইন, বাংলাদেশর নিজর আত্মীয় স্বজনরে মায়া করইন, গরিব গরবারে দেইন, এর লাগি তো চলে এটা। কত কত মানুষ, জানো নি? গাড়ি আর গাড়ি, মানুষ আর মানুষ রে ভাই, কিতা কইতাম, উপায় নাই, উপায় নাই, উপায় নাই, জানো নি? ইটা বেহাল অবস্থা। এটা হলো city centre market. City centre থেকে আমরা ভিডিও দিছিলাম, আপনারা দেখাইছি কি অবস্থা ভিতরে। আপনারা দেখউক্কা, আমরা একবারে 8:15 পর্যন্ত দেখাইলাম, লগে থাকউক্কা খালি। খালি লগে থাকউক্কা আর উপভোগ করউক্কা, সিলেটর মানুষরে দেখউক্কা, অউ দেখউক্কা, সিটি সেন্টারর ভিতর উত্তর ভরা। দেখানি পয়সা বহল। হ্যাঁ, অনেক পয়সা ভালা এরা। সবুজ বিপণি দেখাউক্কা। হ্যাঁ, সবুজ বিপণি দেখাইমু ইনশাল্লাহ। সিলেটর সব মার্কেট অলরেডি আমরা দিছি, আমরা আরো কিছু কিছু মার্কেট আপনারা দেখাইমু। আর সুনামগঞ্জ ছাতকর মার্কেটও দেখাইছি আমরা। আর তো বিয়ানীবাজার দেখানির চিন্তা ভাবনা আছে, জকিগঞ্জ, ওই ধরনের মার্কেটগুলো দেখানির চিন্তা ভাবনা আমরা আছে। আপনারা লগে থাকবা, চ্যানেলটা সাবস্ক্রাইব করে রাখবা। আর আমরা সময় উপযোগী ভিডিও দিয়া যাই, ওই ভিডিওগুলো উপভোগ করবা। দেখরা নি? ও দেখউক্কা একবারে ও মাতৃমঙ্গল মতো দেখা যায়, আলহামরার সাইড সহ। দেখউক্কা পুরা রাস্তা জুড়িয়াও জাম। দেখরা নি? বুঝা যার এখন ফুল অফিস টাইম, সকাল, দুপুর 2টা বা 1:30টা বা 1টা ওরকম টাইম বাজে। ওই টাইমেও কিন্তু এলা ভিড় হয় না। Thank you, এটা দেখলে ভালা লাগে। আপনারার অসংখ্য ধন্যবাদ। আমরা খুশি হইছি দেখার লাগি বা দেখরা যে আপনারা দেখইন করি আমরা দেই। আপনারার প্রাণর শহর সিলেট, আপনারার জন্মভূমি সিলেট, আপনারার আত্মীয় স্বজন সব সিলেট। আপনারা যদি সিলেটে ভালা না পাইন, সিলেটর এই সুন্দর সুন্দর ভিডিও যদি আপনারা শেয়ার না করইন, তাইলে কে করতো? I miss you Sylhet. আর সিলেটে অনেকে মিস করইন, আর মিস করইন করিও আমরা সিলেটর ম্যাগাজিন টিভি থাকি সব সময় বাস্তব ভিডিওগুলো দিয়া যাই। ও দেখউক্কা, আপনারা দেখউক্কা কিলা গিয়া মানুষ হামাইরা ভিড় করিয়া। জানা নি, ওইটা মানুষ কইতে গিয়া আইছইন, সিএনজি থাকি লামিয়া লামিয়া যাইরা। জানা নি, দেখউক্কা। এম কে জামান, কুটার মাঝে পোস্টার নষ্ট হয়ে গেছে। কারেন্টর কুটার মাঝে পোস্টার, ঠিক আছে, এগুলা আসলে সৌন্দর্য নষ্ট হইছে, ঠিক আছে, সৌন্দর্য অনেকটা নষ্ট হয়ে যায়। এগুলা সিটি কর্পোরেশনের হয়তো কোনো এক সময় যখন বা খেয়াল করবা, সিলেট দেখিয়া কান্দি, কান্দিছি। ভাই, সিলেট আউক্কা, আপনার জন্মভূমি দেখে যাউক্কা, অতদিন থাকি আইতা পাররা না, এর লাগি আমরা কিছু দেখাই বাস্তব ভিডিওগুলা। জানা নি? কাপড়র দাম বেশি আছে, আমরা যে অন্য ভিডিওগুলা দিছি, আপনারা দেখছইন যে কাপড়র দাম অনেক বেশি, কাপড়র দাম অনেক বেশি। কাপড়র দাম প্রচুর বেশি এবার। আমরা আপনারারে কোনো একটা মার্কেট দেখাইমু ইনশাল্লাহ, লগে থাকবা। আর আপনারা যদি কইন তে আমি একটু হাইট করি, হাইট করিয়া আমি জিন্দাবাজার মূল পয়েন্টো যাইরাম আপনারারে দেখাইবার লাগি, মূল পয়েন্ট যেটা আছে পয়েন্ট। আপনারা লগে থাকবা, 2-3 মিনিট একটু ওয়েট করতে অইবো আপনারা। খালি জোয়ান নায়, বুড়া জোয়ান সব মিলাইয়া, বাচ্চা কাচ্চা সব মিলাইয়া কিন্তু মার্কেটো। আপনারা দেখউক্কা, ভালাইলা দেখউক্কা। আপনারা যারা কমেন্ট কররা, একে অন্যর লগে মাতবা, অসুবিধা নাই, ঈদর শুভেচ্ছাও দিতা পারবা একে অন্যরে। মিমি, ধন্যবাদ ভাই, thank you. Fahmida, আসসালামু আলাইকুম। নাজ আপু, আপুরে অসংখ্য সালাম জানাইছইন নাজ আপু। তো ঠিক আছে, আপনারা কইলে আমি আরো একটু ভালা করি দেখাইতাম পয়েন্ট, জিন্দাবাজার পয়েন্ট। আপনারাও যখন থাকবা, তাইলে আমি লাইভটা একটু ইয়ে করমু, হাইট করমু 3 মিনিটর লাগি। সাগর ভাই, আমার গোলাপগঞ্জের মার্কেট একটা ভিডিও দিবেন। অবশ্যই ভাই, thank you মনো করিয়া দেওয়ার লাগি। আমরা গোলাপগঞ্জের মার্কেট চেষ্টা করমু আগামীকালকেও দেওয়ার লাগি। আমি দেশে থাকতে সিএনজি চালাইছি, চালাইতাম। Thank you Rasel ভাই। এখন কোন দেশে আছইন? মিমি, সবাইকে ঈদ মোবারক। আপনারা চাইলে ঈদ মোবারক দিতা পারইন। আরও তো মাইর চলের, মাইর চলের, রিক্সা ড্রাইভার আমরা মাইর লাগি গেছইন। খুব খারাপ ভাষায় বকাবকি করে, খারাপ ভাষায় বকাবকি করে। তো যাই হোক, প্রিয় দর্শক, দেখউক্কা আপনারা, আপনারার প্রাণের শহর সিলেট, সিলেটের ম্যাগাজিন টিভির মাধ্যমে আমরা সময় উপযোগী ভিডিও দিয়া যাই। আপনারা দেখছইন যে ঈদর সময় আমরা খচ্চা গরু তুকাইছি, তিন শিঙালা গরু তুকাইছি, আপনারারে দেখাইতাম করি, কিন্তু পারছি না। খচ্চা গরু পাইছি না, তিন শিঙালাও পাইছি না। আর সামনের কুরবানির ঈদেও আল্লাহ তাআলা যদি আমরারে সুস্থভাবে রাখইন, তাইলে সামনের ঈদেও আপনারারে দেখাইমু ইনশাআল্লাহ। নাজ আপু। সব কত মিটি খোলা থাকে? হ্যাঁ, সব তো খোলা থাকে রাইত 2টা 2:30টা পর্যন্ত, মানে এক কথা সেহরির আগ পর্যন্ত। আমরা কি একটু হাইট করমু, মানে লাইভটা একটু চাইরাম আমরা আপাতত স্টপ করি রাখতাম। আমরা চাইরাম আর একটা প্লেসো যাইতাম, জিন্দাবাজার মূল পয়েন্টো যাইতাম। তারপর মেরু ট্রান্সফার করতে গেলে ইন্ডিয়া অথবা সিঙ্গাপুর যাওয়া লাগবো। যারা তার পরিবারের পক্ষে, গরিব মার পক্ষে এই খরচ কুলাইবার আইলে আপনারা যদি লগে থাকইন, তাইলে আমি আর একটু ভালা করি দেখাইমু। আপনারা যদি দেখতা চাইরা আপনারার প্রাণের সিলেটটা, আমরা এই সাইড তো দেখাইছি, আমরা মূল পয়েন্টো যাইরাম। যারা যারা আপনারা আছইন, সব যদি আইন, আইবা, আবার দেখতা চাইন যদি আমি যাইতাম, আর নাইলে অন্তে শেষ করতাম। নম্বর ওয়ার্ডের বাগবাড়ি এলাকার একটা তরুণ ছেলে, বয়স দেখরা নি, মার্কেটো আমানি বারানি, দেখউক্কা, গাড়ি আইরা গিলা। এবং কত ভিড় দেখউক্কা। দেখরা নি? আক্রান্ত। তার বোন মেরু ট্রান্সফার করতে গেলে ইন্ডিয়া অথবা সিঙ্গাপুর যাওয়া লাগবো, যা তার পরিবারের পক্ষে, গরিব মার পক্ষে এই আপনারা যদি দেখতা চাইন শপিংর ভিতরটা দেখাউক্কা। হ্যাঁ, শপিংর ভিতর অবশ্যই দেখাইমু। আমরা তো শপিং মহলগুলারে লইয়াও আপনারার লগে কাজ করি। তা আমরা মানে বাইরর ভিডিওটা কাটিয়া চাইরাম, শপিংও যাইতাম, শপিংর ভিডিও দেখাইতাম আপনারারে। অউ দেখউক্কা শপিং থাকি কিলা বারইরা মানুষ, জানো নি? 9 নম্বর ওয়ার্ডের বাগবাড়ি এলাকার একটা তরুণ ছেলে, বয়স মাত্র 19 বছর, নাম তার ইমন। এই ইমন ব্লাড ক্যান্সার রোগে আক্রান্ত। তার বোন মেরু ট্রান্সফার করতে গেলে ইন্ডিয়া অথবা সিঙ্গাপুর যাওয়া লাগবো, যা তার পরিবারের পক্ষে গরিব একটু লগে থাকউক্কা, আমরা সিলেট প্লাজা থাকি আপনারারে শপিংর ভিতর দেখাইমু, সিলেট প্লাজার অবস্থা কিতা এটা দেখাইমু। বিসমিল্লাহির রহমানির রহিম। সম্মানিত নগরবাসী, আসসালামু আলাইকুম। তো প্রিয় দর্শক, লগে থাকবা, আমরা যাইরাম সামনে। অবশ্যই আমরা আপনারার সহযোগিতা চাইরাম, আপনারারে ভালা করি দেখাইবার লাগি আমরা যাইরাম। হ্যাঁ, আমরা ভিতরে যাইমু, ভিতরে দেখাইমু। অউ দেউক্কা কিলা জাম লাগছে, দেখরা নি? অউ দেউক্কা মানুষর আটা চলা, দেখরা নি? অউ দেউক্কা। দেখরা নি মানুষর আটা চলাটা কিভাবে জ্যাম লাগিয়া আটরা। থাকউক্কা লগে। আমরা নিচে যাই, আপনারারে দেখাইমু আরো। এটা পার্কিং করবা না, গাড়ি পার্কিং। দেখউক্কা, বাইরর যে দোকানগুলা আছে, প্রত্যেকটা দোকানো কিন্তু কাস্টমারর ভিড়, অউ দেখউক্কা। আমরা আপনারারে প্রতিদিন দেওয়ার চেষ্টা করি সিলেটর শহরর কিছু ভিডিও, এইটা আপনারার ভালা লাগে, আমরা এটা বিশ্বাস করি। আমরা মূল পয়েন্ট জিন্দাবাজারে আছি। আপনারা দেখউক্কা জিন্দাবাজারর অবস্থা। সাদা পাঞ্জাবি 550, কালারিং পাঞ্জাবি 550। আমরা একটু উপরে যাই, লগে থাকউক্কা, একটু দেখাই ব্লু ওয়াটারর সামনা। লগে থাকউক্কা। অউ দেখউক্কা আরোটা জাগা, ব্লু ওয়াটার। প্রচুর মানুষ ভিতরে, জ্যাম আর জ্যাম। দেখরা নি, এটা জল্লারপাড় road, blue water market. এবং এই দেখউক্কা মার্কেটর সামনের যে দোকানগুলো আছে, জুতার দোকানগুলো, কি অবস্থা দেখউক্কা আপনারা। প্রত্যেকটা দোকানে ভরপুর মানুষ। তো যাই হোক, প্রিয় দর্শক, আপনারা দেশ বিদেশে যারা আছেন, সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের বাস্তব ভিডিওগুলো পাওয়ার জন্য অবশ্যই আমাদের সাথে সঙ্গ দেবেন। সময় উপযোগী ভিডিওগুলো উপভোগ করবেন। আমি আমির হোসেন সাগর আপনাদের সাথে আছি। জিন্দাবাজার পয়েন্ট এলাকা আপনারা দেখছেন, মানুষের হাঁটা চলা রয়েছে প্রচুর। ফাহমিদা, নাজ আপু, হ্যাঁ, নাজ আপুকে কিছু বলো। আপনারা আসেন সিলেটের শপিং মলগুলোতে, এসে আপনাদের পছন্দের জিনিসগুলো কিনে নিয়ে যান। যে অবস্থা, হাঁটা চলার জায়গাটা খুবই কম। আমরা আপনাদের কাছে এটা দেখানোর চেষ্টা করছি। এবং জ্যাম লেগে আছে, প্রত্যেকটি রাস্তায় জ্যাম আছে। তো প্রিয় দর্শক, এই ছিল আমাদের ভিডিও। পরবর্তী লাইভ দেখার জন্য আমাদের সাথে থাকবেন। আমরা এই লাইভটি এখানেই শেষ করে দিচ্ছি। আমাদের আজকের লাইভটি ছিল রাস্তাঘাটের অবস্থা এবং পরিস্থিতি কী, সিলেট ঈদকে সামনে রেখে সিলেটের মানুষ, কী পরিমাণ মানুষ মার্কেটে এসেছেন, বাইরের দৃশ্য দেখলে বোঝা যায়। হ্যাঁ, হ্যাঁ, ভাইসাব আফা অকলে ভরা, বুঝছইন নি? অভাব নাই, তবে আফা অকল বেশি, ভাইসাব অকল কম। Video clear or না নি? যাই হোক, লগে থাকউক্কা, আমরা আরেকটা লাইভ দিরাম কোনো একটা মার্কেট থাকি। ধন্যবাদ আপনারারে। চ্যানেলটা সাবস্ক্রাইব করবা, বেল আইকনো টিপ দিয়া রাখবা, আর সময় উপযোগী ভিডিওগুলা দেখবা।